ఈరోజు మనం లాంగ్ టూర్ కనుక వెళ్ళేట్టయితే ఖచ్చితంగా మన కారులో ఉండాల్సిన 2 ఐటమ్స్ గురించి నేను చెప్తాను ఫ్రెండ్స్. ఇది ప్రమోషనల్ వీడియో కాదు. నేను పర్సనల్గా లాంగ్ జర్నీలు చేయాలి అనుకున్న తర్వాత నేను అంత రీసెర్చ్ చేసుకుని 2 ఐటమ్స్ అయితే నేను పర్చేస్ చేసుకున్నాను ఆన్లైన్లో. ఆ ఐటమ్స్ చాలా బాగా ఉపయోగపడినాయి. ఆ ఐటమ్స్ ఏంటంటే, ఫస్ట్ ఇది ఓషాటో. ఇది వ్యాక్యూమ్ ప్లస్ మన టైర్లో కనుక గాలి తగ్గిపోతే గాలి నింపుకునే ఒక వస్తువు. ఎయిర్ పంపులో చాలా బాగా ఉపయోగపడుతుంది ఫ్రెండ్స్. ఇది ఖచ్చితంగా, ఎందుకంటే వితౌట్ బ్యాటరీ మనం ఏం కనెక్షన్ ఇవ్వకుండా టైర్లో ఎంత ప్రెజర్ ఉంది ఏంటి అనేది మనం చూసుకోవడానికి ఒకటి. నెక్స్ట్ వ్యాక్యూమ్ తోటి మనం కారులో డస్ట్, సీట్లో కార్నర్లో ఉన్న డస్ట్ని తీయడానికి ఇది నాకు చాలా హెల్ప్ఫుల్గా ఉంది. ఎందుకంటే నేను చాలా అనుమానాలతో దీన్ని పర్చేస్ చేశాను, కానీ నేను దీన్ని దగ్గర 4 టైమ్స్ నేను యూజ్ చేశాను. క్లీనింగ్ అయితే నేను రెగ్యులర్గా చేస్తున్నాను. కానీ నేను లాస్ట్ టైం లాంగ్ జర్నీ వెళ్ళినప్పుడు కొడైకెనాల్లో ఒక ఘాటీ రోడ్లో నా కారుకి ప్యాచ్ పడింది. ఆ టైంలో ఇది నాకు చాలా బాగా హెల్ప్ అయింది. అలాగే దీంతో పాటు ఈ వస్తువు అమిక్ ఆటో, తర్వాత ఈ పంచర్ కిట్ ఉంటుంది ఫ్రెండ్స్. ఇది కూడా ఎంతో రేట్ ఉండదు. ఈ పంచర్ కిట్తో మనం ఏ సమయంలో అయినా సరే మనం పంచర్ వేసేసుకోవచ్చు ఫ్రెండ్స్. ఈ పంచర్ వేసుకుని మనం దీంతో గాలి నింపేసుకోవచ్చు. దీంతో గాలి నింపేసుకుంటే మనకి చాలా టైం సేవ్ అవుతుంది. ఎందుకంటే ఎవరు చేసే పనులు వాళ్ళు చేయాలి, కానీ ఒక్కొక్క సందర్భంలో మనమే ముఖ్యంగా చేసుకునే పరిస్థితి వస్తుంది. ఎందుకంటే ఇక్కడ కింద స్టెఫినీ, ప్రతి కారుకి స్టెఫినీ ఉంటుంది. ఆ స్టెఫినీ తీసి పని లేకుండా ఈజీగా ఒక 15 to 20 మినిట్స్లో మనం పంచర్ వేసేసుకోవచ్చు ఫ్రెండ్స్. ఇది ఈజీ మెథడ్. ఇది క్యారీ చేయండి, ఎందుకంటే ఇది పెద్దగా ప్లేస్ ఏం పట్టదు. ఎందుకంటే నేను కొడైకాలం వెళ్ళినప్పుడు నేను పంచర్ వేసాను. అలాగే నేను లాస్ట్ టైం మారేడుమిల్లి వీడియో పెట్టాను. ఆ వీడియో మారేడుమిల్లి వెళ్ళినప్పుడు మా ఫ్రెండ్కే టైర్లో గాలి తగ్గిపోయింది. అది లక్కీగా ప్యాచీ కాదు, కానీ ఆ టైంలో మనకు వెహికల్ టైర్ మార్చుకోవడం అనేది పెద్ద వ్యయ ప్రయాస. కానీ ఓన్లీ 5 మినిట్స్లో మనకి ఎయిర్ని నింపేస్తుంది. ఎందుకంటే ఇది చాలా అనుమానాలతో నేను పర్చేస్ చేశానని నేను చాలా సాటిస్ఫై అయ్యాను ఫ్రెండ్స్. ఇది ఎందుకంటే ఇది ఎయిర్ నింపడం కూడా 0 to 40 15 మినిట్స్, మనకి యావరేజ్ ఒక 15 మినిట్స్లో మనకి ఇది ఎయిర్ని నింపేస్తుంది. చాలా బాగా ఉపయోగపడుతుంది ఫ్రెండ్స్. ఎయిర్ నింపినప్పుడు ఒకటే గమనించాలి, ఇది కొద్దిగా హీట్ ఎక్కిపోద్ది. అందువల్ల మనం కంగారేం పడవసరం లేదు. ఎందుకంటే మామూలుగా మేము 2 వీలర్స్కి ఎయిర్ నింపడానికి ఆల్రెడీ నేను గాలి పంపు లాంటిది 100 రూపాయలు పెట్టి గాలి పంపు ఉంటుంది మేడం. అది కూడా మనం గాలి కొట్టినప్పుడు ఆటోమేటిక్గా రాడ్ అనేది హీట్ ఎక్కుద్ది. సేమ్ అంతే, ఇది కూడా అంతే. అందువల్ల ఆ విషయంలో హీట్ ఎక్కిందని భయపడాలని అవసరం లేదు. మినిమం 15 మినిట్స్ కంటిన్యూషన్గా మనం పెట్టేసి ఎయిర్ ఫిల్ చేసుకోవచ్చు. నెక్స్ట్ ఇది పంచర్ వేసే విషయంలో కూడా ఒక చిన్నది, ఎందుకంటే నేను కొత్తలో కంగారు పడ్డాం. మా పెద్ద అబ్బాయి నేను కలిపి పంచర్ వేసాం. ఈ పంచర్ వేసేటప్పుడు ఏంటంటే ఎక్కడైతే మేకు గుచ్చుకుందో దాన్ని మనం పాయింట్అవుట్ చేయాలి. పాయింట్అవుట్ చేసే టైంకి ఈ నాబ్ అనేది ఈ రాడ్లో పెట్టుకుని రెడీగా ఉంచుకోవాలి ఫ్రెండ్స్. ఎందుకంటే ఎప్పుడైతే పంచర్ పడినది ఒక స్క్రూ కానీ మేకు కానీ అక్కడ ఉంటే అది తీసిన వెంటనే టైర్లో గాలి తగ్గకుండానే మనం వెంటనే ఇది పంచింగ్ చేయాలి. గాలి తగ్గిన తర్వాత మళ్ళీ టైర్ పంచర్ వేయడం అనేది కుదరదు. నేను ఫస్ట్లో తెలియక నేను 2 టైమ్స్ ఫెయిల్ అయ్యాను. అబ్బో ఇది మన పని కాదేమో అనుకున్నాం, కానీ గాలి కొట్టి తర్వాత ట్రై చేయాలి. ఎందుకంటే నాకు వేరే దారి లేదు. మేము ఘాటీ రోడ్లో ఆగిపోయాం, కొడైకెనాల్ కొండల మధ్యలో ఆగిపోయాం. ఇంక వేరే దారి లేదు. స్టెఫినీ మార్చాక ఇంకొకసారి ట్రై చేద్దామని ట్రై చేసాం. నిజంగా ఒక్కసారి వేయడం చాలా మంచి ఎక్స్పీరియన్స్. అది నిజంగా మీరు కూడా ట్రై చేయండి. ఎందుకంటే మాకు కొత్తగా జూపిటర్కి కానీ యూనికాన్ వెహికల్కి కానీ ఎప్పుడన్నా పంచర్ పడితే ఆల్రెడీ 2 టైమ్స్ మేమే పంచర్ వేసేసుకున్నాం ఫ్రెండ్స్. ఎందుకంటే మనం పట్టుకెళ్ళే సమయం ఉండకపోవచ్చు ఒక్కొక్కసారి, కానీ అలాంటి సందర్భాల్లో ఈ 2 వస్తువులు చాలా బాగా ఉపయోగపడతాయి.